ดีละ ว้าว ปึ้งแต่ปึ้งหลวงป้อนี่ไหนเนาะ เจ้า ปึ้งป้อ ขอกำหันนี่เนาะ โอ้โห อ้วนอย่างอ้วนเจ้าอ้วนว่า โอ้ ย จะไปว่าอ้วนเก่าเว้ย เออ เจ้า โอเค สาธุแม่ เจ้า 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 แม่เป๋นก๋ำลังใจ๋นะ สาธุเจ้า เจ้า สาธุเจ้า เจ้า นี่พระอาจ๋ารย์บอกตะกี้นะ ก็ว่าอันเป๋นงานขาวดำเนาะ อันปุ้น ห้างฉัตรปุ้นนะ ศรัทธานะ อันพอปิ๊กมานะ แต่โทรศัพท์มันดังตลอดอะ พอปิ๊กมาเถิงวัด ปั๊ดโต๊ะ 100 กว่าสายนักแต๊นักกว่า พอไปผ่อ เออ แต่ละจังหวัดเปิ้นโทรมาเต็มแพ็ดอะนะ แสดงว่าวันพุธตะวาเนี่ย ตางอันคลื่นสีขาวเนาะ เปิ้นได้เชื่อมสัญญาณนั่นนะ ศรัทธาก็ได้ฟังกั๋นได้ถ้วนทั่วเป๋นเทปไปเหียเองนะ เจ้าแม่ เจ้า เจ้า ตะวา แม่ขจร หา ตะวานี่ไปหาหมอตะวานะ กะ กูเตี้ยไปเดือนก่อนน่ะ มันว่าแม่เป๋นอันโรคไต จ๋ำแม่ไปฟอกไตนะหมอนะ เจ้า ละ อี่แม่บ่ฟอกนะ ละ วันนี้แม่ไป ไปหาหมอ แล้วไปเจาะเลือดหยังละหมดอะเนาะ เจ้า เอามาว่าจะได้นะ แล้วหมอมันตรวจมันก็ว่านะ มันว่าอี่แม่นี่ อัน นี่ดีแล้วนี่ อี่น่ะ มันว่าแต่บ่มี มันยังไตมันก็บ่เก๋ไปฟอกแล้วนะ เออ ว่าอี่แม่มันบ่ดีแล้ว อี่แม่นี่ดีแล้ว อี่น่ะ เยี่ยมขนาดเลย อี่น่ะ มันว่าแม่นะ เยี่ยมเลย หมอนะ เออ มันว่านะ ดีมากเลยแม่ แม่เก่งมากเลย อี่น่ะ เออ มันว่านะ คุณหมอเปิ้นว่าอันนี้ มันก็จะดีหมด อาการเรื่องหัวใจ๋ มันว่าดีหมดเอง โด ว่านะ โอ้ โรคของแม่ดีหมดเอง มันว่าเอง กะ เปิ้นถามก็ว่าไปเยียะหยังมา เออ หมอใหม่มันก็บ่ถาม มันก็ว่า เจ้า ว่าอี่แม่นี่ นี่ของกิ๋นดี อี่แม่ของกิ๋น เออ อี่แม่ของบาดจะได้อะ แล้วไปเนาะ เออ มันดีก็ดีละ เจ้า เสร็จแล้วนี่ เก๋ไปฟอกไตติ๊กๆ หรอ ออกแล้วอี่เนาะ ของกูต๋าย โรคกูก็ต๋ายตวยกั๋นหมดอะอี่เนาะ เออ บอกอี่เนาะ บ่เยียะอี่เนาะ เอาสตางค์ไหนไปเยียะอี่เนาะ เออ ติ๊ดนี่มันนึ่งเอาไปเตี้ยอี่เนาะ ติ๊ดหน้าสองเตี้ย ติ๊ดในสามเตี้ย เอาจ้างไป 500 500 เอาตังค์ไหน เพราะมันจะมีคนหาตังค์หื้อเฮาหรอกเนาะ เจ้า คนแม่ลูกอะ เนี่ย ว่าจะได้ แต่อันนี้ดีหมดละอี่ ดีหมดทุกอย่าง ต้องดูแลตั๋วเอง อันตังก๋ายตังใจ๋อะ เรื่องอันอาหาร อากาศ อารมณ์หมู่เนี่ยนะ มันเป๋นเหตุปัจจัยหมดอะเจ้า แค่นั้นนะ ก๋ายแม่ว่า โอ้ อี่เนาะ ตี้ปฏิบัติอย่างนี้ ตี้แม่อย่างนี้ ทำบุญทำตาน เจ้า เป๋นมันจ้วยแม่ได้จะอี้โลอี่เนาะ กิ๋นหยังก็ต้องระวังดูว่ามันจะเป๋นนั่น อะหยังกับโรคไต ระวัง เฮาก็ต้องระวัง ทุกอย่างอะ ต้องระวังเอาเจ้า ระวังแถมก็น่าประหลาดนะ เจ้า ขี่รถมาเนาะ ขี่รถซาเล้ง จ้างเปิ้นเข้าบ้านนะ 150 นะ เจ้า ขี่รถซาเล้ง แล้วก็ขี่มา แล้วก็อี่แม่ก็ว่า อันลุง อันไปจอดตี้ลานรถกั๋นเน่อ อี่เนาะ จะปอรถลูกสาวไปซ่อม หั้นจะเป๋นจะได้ของ แล้วก็แวะซื้ออาหารป๋ากับอันยาเห็ดตี้เด็ดมา อี่น่ะ แล้วก็แม่มา แล้วก็รถปิกอัพมาตวยก้นแม่ คาดอี่แม่น้อยเดียวอะ เจ้าของร้านนั่นน่ะ เมียเจ้าของร้านมัน เอ๊ะ จี๋ๆ กว่ารถยนต์อี่แม่อะ อี่แม่บ่สะทกสะท้านสักหน่อยเลยอะ เจ้า อัน อี่น้องว่า อี่แม่ อี่แม่ โอ้ย น้องกั๋วครับ น้องกั๋ว อี่แม่เป๋นหยัง อี่นั้นว่านะ เจ้า แล้วก็อันรถนั่นน่ะ มันคาดอี่แม่น้อยเดียวนะ เปิ้น อันเนี้ย อี่แม่ไปตกหัวผาดปู๊นน่ะ เปิ้นฮ้องว่าบุญก้ำบุญจูนะ บางทีมัน อี่แม่ว่า มันผ่อ อี่แม่บ่สะทกสะท้านนะ เจ้า อี่แม่ก็บ่ไหว้ไปด่ามันนะ อี่แม่บ่ปากสักอย่างเลยอะ แต่ว่า โอ้ ป้อเจ้า ป้อเจ้าจ้วยแต๊โลนี่ น้อยแม่ก็เวียกกั๋นเนาะ เจ้า โอ้ แล้วอี่น้องนั่นมันสั่นยงๆ ได้นะ มันกิ๋นก๋วยเตี๋ยวมันชั่วหมดเลยอะ เนี่ย บุญฮักษา เปิ้นว่าบุญฮักษากั๋น บุญย่อมรักษาผู้ทำบุญ โอ้ย แม่มาหันตี้ตะวานเนี่ย ไล่แม่ก็บ่โขดบ่เกลียดหยังกับมันน้องนั้นสักอย่างตี้รถนั่นนะ เจ้า ถ้าเป๋นบางคนมันจะไหว้ด่านี่เนาะ แล้วอี่แม่ก็ซ้ำด่าคนบ่จ่าง แม่ก็ตึงบ่ปาก เจ้า ดีละ ถ้าปลอดภัยก็ดีละ แม่บุญฮักษาเน่อ แม่ปลอดภัย แม่ก็ตึง เจ้า บ่ปากจะสักอย่างอะ ดีละ ดีละ เป๋นก๋ำลังใจ๋นะแม่นะ โอ้ น่ะเนาะ มันยังบ่ดีแต๊ดีว่าเนาะ เจ้า สาธุแม่ เอา สาธุ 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 สาธุเจ้า บุญก้ำบุญจู๋เนี่ยนะ ศรัทธานะ แม่ยายพร หนองบัวแดงสันก๋ำแปง แล้วต้านโทรไหน ไอ้เจ้าอีทัน ฮะ ทัน ทันนี่วะ ตะคืนฟังพระอาจ๋ารย์โทรหาตวยหยา เอาแต่ว่าละ ว่าโทรแบบ เอ๊ะ สักกำอะ กะ แต่ว่าเป๋นเทพใช่ไหม ฮะ แต่ว่าเป๋นเทพ เออ เขาว่าชดอีกอะ เออ แล้วก็ เป๋นเทพพระอาจ๋ารย์ตี้งานขาวดำแต่ว่านะ เนี่ย โอ้ย แล้วเปลี่ยนเบอร์โทรอย่าได้เนาะ อ๋อ บ่เปลี่ยนเจ้า เบอร์เก่านั่นแหละเจ้า อันนี้แม่ยายพรฟังพระอาจ๋ารย์จากไหน จาก 104 กะ 104 อะ เออ 104 ตามหา พุธเกิ่งพุธก๋างเนี่ย กะ ขอบคุณพระอาจ๋ารย์นั้น พระครูสมุสวัสดิ์โดยเจ้า โทรศัพท์โทรนี่บ่ดีบ่ เครือข่ายบ่ดีบ่ เออ บางทีมันก็อยู่ ขึ้นอยู่กับพื้นที่เจ้า บางพื้นที่มันก็บ่ดี บางพื้นที่มันก็ดี 104 นั่นน่ะ อ๋อ อันนี้พระอาจ๋ารย์ใจ๊เน็ตอยู่ในวัดนี่หยา มันก็เลยชัดออก ถ้าเคลื่อนไหว ถ้าเคลื่อนที่มันก็ชัด ฮะ เดี๋ยวละ เจ้า อากาศไม่ดีก็ เออ จะเย็นๆ นี่เนาะ สันก๋ำแปงนั้นฟัง 104 เนาะ วัดฝายหิน ดับๆ ดับๆ นั่นกะ อ๋อ อันนี้บ่ดับมันก็แม่ ของพระมาตะกี้อะ อ๋อ แต่ตอนนี้ แต่ตอนนี้เรียบร้อยดีแล้วเนาะ อันนี้ดีนะ เจ้า เออ อันนี้ดังดีอะ อ๋อ ดังชัดเจนดีแหละ ผิดมันอะ เจ้า อยู่กับตี้เนี่ยมันจะดังดีหน่อย สัญญาณนะ ถ้านั่งรถหรือเดินตางเนี่ยมันบ่ค่อยดีอะเจ้า อันนี้อะไรดีอะเนี่ย ดี เดินแต่แค่เดินค่ะ ดังๆ ดังๆ เนี่ยแหละ อ๋อ ธรรมดา มันอยู่นอกพื้นที่เนาะ เจ้า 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 สาธุ แม่ยายพร สบายเน่อ บุญฮักษาเจ้า ลูกมั่งก็ยืน เจ้า อายุยืนนี่เด้อ หมื่นหมื่นปี๋ ลูกยังบ่ได้เลย เจ้า สาธุเจ้า ความดันก็มี ดีละ เบาหวานก็มี ดีมาก ดีมาก เป็นไงอะ เจ้า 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 สาธุแม่ เออ เจ้า เจ้า ความดันมี เบาหวานมี ป๊อดโธ่ เก่งแต๊ๆ แม่นิตยา เจ้า โอ้ โอ้ นี่ ธัมโมสังโฆ พุทโธ ธัมโม สังโฆ คุณป้อคุณแม่ คุณบิดามารดา คุณครูบาอาจ๋ารย์ โทรไปติ๊กๆ จะเทพก็ว่าจะสด จะหยัง ยังได้มั่วกั๋นไปยังหมด บ่าเดี่ยวนี้นะ โอ้ ปวดหัวเลยอะ ตะคืนนี่ 100 กว่าสายอะ ตะคืนนะ อันนั้นนะ เออ บ่ได้ก็ว่าสด สดๆ เป๋นว่าเทพ อันเทพนั่น เจ้า อันว่า อันว่า วันนั้นสดนั่นน่ะ เฮาเอามาออก แม่น เป๋นว่าสดนั่นนะ แม่น แม่เปิดวิทยุดัง เสียงก็เลยสะท้อน บ่าเดี่ยวนี้อัน บ่าเดี่ยวนี้แน่อะน่ะ เจ้า แม่ปิดยุกำ โอเค เจ้า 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 ปิดแล้ว โอเค วันนี้แต๊ เดี๋ยวนี้สดแต๊เนาะ วันนี้ สดแต๊ๆ วันนี้นะ บ่ได้สดเล่นสักกำอะ ฝนตกก่อนะ ฝนตกก่อนะ เออ บ่ตกนะ บ้านเพ่ก็บ่ตกอะ เจ้า ฮ้อนนำแล้วเนาะ อิดอะกะ เตวดา ประเพณีวันผูก ประเพณีวันผูก บ้านหนองอา อ๋อ กะ วันตี้ 14 นี่ เจ้า อ๋อ ประเพณีธาตุ เตวดาตกตึงวันก็อิดกะ ยั้งฮ้องกะ นั่นน่ะ นั่นเนาะ เตวดาอิดน่ะเนาะ เออ ขอยั้งพ่องเลยกะ เออ เตวดา คือเจิงหาเน่อ สดไปตางใดก็บ่ฮู้นะ อีเนาะ ฟังไปฟังมาก็บ่ค่อยฮู้เรื่องไปหยังละ เจ้า งานมันหนัก ตี้พระอาจ๋ารย์ว่า บ่ฮู้จะอู้จะใดอะเจ้า มันนั่นน่ะ แต่มันเต๊อะ งานหนักก็ทำงานไปต๋ามนั่นน่ะเนาะ เจ้า ก็ปรับไป เทศน์พ่อง ออกสดพ่อง ออกชั่วโมงพ่อง ออก 2 ชั่วโมงพ่อง ในนั้นน่ะเจ้า เจ้า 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 วันนี้ดีใจ๋อะ ได้อู้กั๋น เจ้า ใหญ่ท่าเทพนั่นน่ะ อี่แม่ก็ฟังนึ่ง แล้วบ่ได้อู้กั๋น มันบ่ม่วนแน่ แม่นเนาะ บ่ได้อู้กั๋น มันบ่ม่วนเนาะ นุกมันม่วน เออ นี่ได้อู้กั๋นมันจื้นใจ๋ ได้อู้กั๋นได้ใค่หัว กำเดียวกั๋นยังปอใจ๋แล้วเนาะ ขอหื้อได้อู้เต๊อะเนาะแม่เนาะ ขอหื้อได้อู้เต๊อะ เจ้า เป๋นรายก๋านสนทนาธรรม เจ้าแม่ เจ้า สาธุ สาธุ จะคืนอย่างตี้ว่าวันปุธเนาะ เปิ้นเชื่อมสัญญาณหื้อแน่ แล้วก็มันปรับไปเอี้ยะศรัทธานะ เพราะว่าภาระหน้าตี้ของตุ๊เจ้าเนาะ มันก็บางงานมันก็ฮู้ล่วงหน้านะ บางงานมันก็ฉุกละหุกเนาะ มันก็เลยปรับชีวิตไปต๋ามนั้นนะ เฮาบ่ได้ จะใดอะ ตรงเป๊ะ ตรงเป๊ะนะ ถ้าตรงเป๊ะนี่มันก็เยียะหยังบ่ได้อะเนาะ ถ้าอู้เถิงว่าบ่ได้ ข้าจะไปไหน ข้าจะออกรายก๋านวิทยุเอง มันก็ดูกระไรอยู่ เพราะว่าความเป๋นตุ๊เจ้าเนี่ย เปิ้นว่าเป๋นต๋นนิมนต์เนาะ เปิ้นนิมนต์ไปหั้น นิมนต์ไปนี่ แล้วก็ไปทำศาสนกิจนะ ตึงเปิ้นตึงตั๋วอี้เนี่ย ก็ไปต๋ามนั้น ทีนี้จากศรัทธาอู้ตะกี้เนาะ ในเรื่องของสุขภาพร่างก๋าย แม่ยายพรนี่อายุนักแล้วนะศรัทธานะ มันเป๋นสักอย่างอะ แล้วก็อันแม่ขจรก็ดี ใผก็ดีตี้อู้มาตะกี้นั่นนะ เออ เวลาเฮาฟังจากหมอเนาะ จากสาธารณสุขเนี่ย อสม. ก็ต๋ามบอกนะ อาหาร อากาศ อารมณ์เนี่ยนะ อาหาร อากาศ อารมณ์ มันตึงมีความหมายแน่นอน ฮัลโหล ศรัทธาต้นยาง เจ้า เจ้า อันนี้ เจ้า อันนี้ รบกวนอย่างเน้อ ก็ได้ จะขออนุญาตว่า นั่นบ่ใจ้ไลน์ของแม่นะ เออ นั่น ถ้าไลน์ของแม่ ถ้าไลน์ของแม่นี่มันจะ ตี้แม่อวยพรไปนี่ ท่านก็ต้องได้อ่านแล้ว ไหน อันนี้มันมีสักอย่างอะ แม่ส่งมาใหม่ เออ แต่หน้าคนอื่นก็ได้ ฮะ หน้าไหนอะแม่ แม่ส่งมาใหม่เหรอ พระอาจารย์ยังบ่มีหา ต่างคนต่างบ่หันกั๋น แต่บ่ใจ้หน้าแม่แน่นอนน่ะ กะ เออ นั่น เดี๋ยวพระอาจารย์ค้นผ่อก่อน กำมันก็ขึ้นนะ กะ ถ้าสมมุติว่าโทรไลน์ได้ก็ถามมาอยู่เนี่ย ลองโทรผ่อละ ไลน์เนาะ เจ้า ลองโทรผ่อละแม่ เจ้า เจ้า เดี๋ยวเน้อ แม่บัวเย็นสักกำ ฮะ แม่บัวเย็น เจ้า นมัสก๋านพระอาจารย์เจ้า เจ้าอยู่ตี้ไหนตังใด หาตี้ไหนตะคืนจะโทรก็บ่ตันสักกำ บ่ตันเนาะ ตะคืนนี่ ออกชั่วโมงเดียวเนาะ ตะคืนมันเป๋นเทปแม่ แม่บัวเย็น ตะคืนเป๋นเทป อ๋อ พระอาจารย์ เออ แต่แม่ปอในนั่นมี เจ้า พระอาจารย์ไปงานขาวดำนะกะ เจ้า เมื่ออันก็ไปกว่าจะปิ๊กก็ 2 ทุ่ม 3 ทุ่มป๋าย 4 ทุ่ม เกือบ 4 ทุ่มกั๋นละ ตะคืนนี้ แล้ววันตี้ 22 ไปขึ้นบ้านใหม่น้องแอมก่อ ฮะ 22 นี่กะ เจ้า เออ นั่น บ่หันว่าจะได้รู้อะ เมื่อวานบอกแม่ไปดาขอสืบจะต๋าหื้อกิ๋นนี่นะ อ๋อ เจ้า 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 เออ ยังบ่หันบ้านใหม่มันกำเตื้อ ไปผ่อนะ ไปเจอกั๋นปุ้น เออ ถ้าบ่ติดหยังแต๊ๆ ก็ไปอยู่ เนี่ยมันได้เวลาอันนิมนต์เต๊อะก้า บ่ฮู้เหมือนกั๋นนะ เออ อันสงสัยอันน้องแอมกั๋วอันใส่ซองพระอาจารย์หลายนะก้า ก็เลยนิมนต์อะ เดี๋ยวแม่ใส่หื้อก็ได้ ใส่หื้อสัก 50 บาท คงยังบ่ตันบอกกำเตื้อ เจ้า ต๋อนแรกว่าย่ามบ่ได้ บ่ขึ้นบ้านนี่ บ้านสืบจะต๋าแน่ ต๋อนแรกว่าขึ้นได้ แล้วทีนี้อาจจะได้หมด เห็นโทรมาว่า ดาขอสืบจะต๋าหื้อกิ๋น เขาว่า เฮ้า ว่าหยังเร็วเข้าไป อ๋อ มันไปตันอย่างน้อยเนาะ เออ เป๋นหยัง มื้อนี้มันบ่นั่นเต้าใดอะ เจอกั๋นกำเดียวนะ มื้อนี้นะ เจ้า เจ้า เนาะ เดี๋ยวแม่ก็หื้อเขา หมู่ประจายเขาเอามาเนี่ยหื้อ เจ้า เจ้า บ่ยาก บ่ยาก แม่อันบัวเย็นสบายดีเนาะ เจ้า สบายดีเจ้า เจ้า สาธุ สาธุ เจ้า สาธุเจ้า สาธุเจ้า ศรัทธาดอยสะเก็ด เจ้า อาสาเจ้า พระอาจารย์ เจ้า ไลน์พระอาจารย์ แต่มันบ่มีอะ เบอร์เนี่ยกะ 0868349260 เนี่ยจะเป๋นไอดีไลน์พระอาจารย์อะ ต๋อนนั้นแม่ก็โทรไปหา มันมีก้าแชนแนลอะ ไลน์มันหายไปไหนบ่ฮู้อะ มีกา อันปอเข้าไลน์แล้วนะ แล้วก็ไปตี้อันค้นหาเนี่ย ต๋ามเบอร์โทรศัพท์ แล้วก็พิมพ์เบอร์โทรศัพท์พระอาจ๋ารย์ไปอะนะ 0868349260 อะหยังก็ไปหาอะหยังก็กดไลน์ก่อนเนาะ กดไลน์ แล้วก็ไปตี้ค้นหาตี้มีแว่นอะ แล้วก็พิมพ์เบอร์พระอาจ๋ารย์เลย ก็เขาเล่ามันขึ้นนะ เมื่อมันขึ้นน่ะ แล้วมันหายไปอะ แล้วแม่ก็ส่งข้อความไปขอไลน์อะ พระอาจ๋ารย์ พระอาจ๋ารย์ก็ส่งเบอร์โทรมาหื้อแม่ แม่ก็โทรมาหาเมื่อใดก็บ่มี ไลน์ก็ยังบ่ขึ้นสักเตื้อ กะ แล้วเหมือนแม่ศรีนวลเหมือนกั๋นนะ ตี้อู้เถิงตะกี้เนี่ยนะ เออ ก็บ่ขึ้นเหมือนกั๋น พระอาจ๋ารย์ก่ำลังผ่อเนี่ย บ่หันเหมือนกั๋นนะ ก็นั่นแหละ ก็ของแม่ก็ แล้วของพระมหาสมชาตินี่ ของพระอาจ๋ารย์มหาสมชาตินี่ อัน อยู่ๆ ก็ขึ้นไลน์มาแหม แม่ก็ใจ๊ได้จ๋นเถิงวันเนี้ย มันก็มีหื้อแม่เต้าวันเนี้ย ของพระอาจ๋ารย์จะได้มันต้องตั้งนะโมสามจบเก้าจบปู้นนะก้า ตะคืนฝนตกก่อพระอาจ๋ารย์ ตะคืนบ่ตกเจ้า ตะคืนพระอาจ๋ารย์ไปงานขาวดำ เออ ตะคืนนี่บ่ตก คืนก่อนกะ คืนก่อน คืนวันตี้ 11 อะ คืนอันเปิ้นทำบุญครูบาเจ้าศรีวิชัยอะ อ๋อ เจ้า ตกขนาดเลยอะ ตางเพบ่ตกนะ ตางลำปาง ตางเพบ่ตกเจ้า อาจจะเป๋นบางจุดเนาะ เจ้า แต่ของพระอาจ๋ารย์เพบ่ตกเจ้า ก็อันตี้วัดพระนอนปูคาสันก๋ำแปงอะ ปูคาหลวงสันก๋ำแปงอะ แม่ไป แม่ก็ไปวันตี้ 10 เขาบอกหื้อว่าวันตี้ 10 เปิ้นมีไปแอ่วโรงทานเน่อ เออ แม่ก็ไป เออ มีแต่โรงทานก๋วยเตี๋ยว ก๋วยเตี๋ยวมันเต๊อะอี้เนาะ เฮามาทำบุญ แล้ววันพูกเขาสั่งแม่ วันพูกมาเน่อ วันพูกมาเน่อ จวนคนมาหลายๆ จวนใผก็บึนปาก อี้เนาะ ไปคนเดียวดีกว่าอี้ แต่นะ พระอาจ๋ารย์จวนเขาไปทำบุญนี่นะ เออ แล้วก็บึนปากเข้าใส่แหมต่างหาก เออ แม่ก็บ่จวนใผ แล้วแม่ก็ว่า เออ บ่ถ้าหวังกูจะจวนมึงเขาไปซอกหอยจูบเน่อ อี้กูบ่ไปอี้นะ เขาบ่พร้อม เปิ้นบ่พร้อม เปิ้นอาจจะมีก๋านมีงานนี่ก็ได้หรอ เอาไปบึนปากใส่เฮาหยังอ่ะ ก็บอกหื้อเฮากะ เออ วันนี้บ่ได้ไปเตื้อ ไว้วันหน้าก่อนเนาะ มีโอกาสวันหน้าก่อน กะ อีกก้า ต๋อนนั้นเปิ้นอาจจะบึนก็ได้ พอดีเปิ้นหายใจ๋แฮงไปหน้อยก็ได้หรอ เอาไปบอกเปิ้นว่าเปิ้นปากบึนน่ะ มันใจ๋เด้อ เปิ้นหายใจ๋แฮงไปหน้อย เอาไปหาต๋อนนั้นพอดีอะ ก็อัน มาได้ยินพระมหาอาจ๋ารย์สมชาติว่า อัน ไปไหนบ่จวนใผ ไปทำบุญตวยอะหยัง ก็เฮาจะบ่ได้บุญนัก ก็แม่จวนแล้วอะ เขาบ่ไป ขนาดแม่ไปบ้านแม่ไปเป๋นสายบุญ ไปบอกทำบุญอันนั้น บอก เออ มีสตางค์เตื้อ เออ อย่า อุ๊ เออ เป๋น แต่ เออ ว่าก็ว่า เออ วันนี้มันอัน สตางค์มีน้อยเดียวเนาะ เดี๋ยวจะได้เอาไปจ่ายหั้นจ่ายนี่ คนเฮามันก็ต้องมีกำอู้เหียหน้อย กับพระอาจ๋ารย์อันนี้มา เออ ก่อน สตางค์บ่นัก เปิ้นหยัง เปิ้นบ่พร้อม เออ หยังล้ำเหลือ เปิ้นบ่พร้อมแม่ เปิ้นบ่พร้อม เดี๋ยวเปิ้นพร้อมเปิ้นตึงทำเน่อ เออ แม่ไปคนเดียวดีกว่า สบายใจ๋ดี วันนี้แม่บ่ขึ้นไปบนดอย วันนี้แม่บ่ขึ้นไปบนดอยนางแก้วสักกำ เพราะแม่อันบ่มั่นใจ๋ในรถของแม่ โอเค โอเค สาธุแม่ เจ้า ไหว้สา เจ้า เจ้า สาธุเจ้า ฮะ แม่ติ๋ม แม่ติ๋มบ้านอุโมงค์ กราบไหว้สาเจ้าพระอาจ๋ารย์บวรวิทย์ เจ้า สาธุ โอ้ ตะคืนอีแม่กด แต่ว่าอันเป๋นเทพกะ แม่น ตะคืนเป๋นเทพไป พระอาจ๋ารย์ไปงานขาวดำ แล้วก็หลับเฝ้าแหละต้าน อันเทพจบเมื่อใดก็บ่ฮู้สักหน้อย กะหลับละตุ๊เจ้าอี้ ยามต้านมหาสมชาติออกละอัน โทรศัพท์อันนั้นก็ไถ่บ่านี้ ขาดๆ หายๆ มันน่าจะเป๋นตี้สัญญาณนะเจ้า ก็ไปลิงก์ไปหาต้าน ปู๊นเนาะ แม่นตะคืนเนี่ย อันคลื่นสีขาวเปิ้นน่าจะลิงก์อะแม่ เจ้า ลิงก์พระอาจ๋ารย์ แต่พระอาจ๋ารย์ติดงานน่ะ ฟังคลื่นวัดฝายหินนะเจ้า โอ้ ชัดเจนดีนะ วัดฝายหินเปิ้นเป๋นอันกิ๋นอาณาบริเวณเป๋นกว้างกั๋นเนาะนะแม่เนาะ เจ้า แม่อยู่ตะปูนเนี่ย เขตติดต่อเนี่ย ตะปูนเจียงใหม่เนี่ย เจ้า เจ้าป้อหลักแดงไหม ต้านเคยผ่านก่อ มันต้องผ่านอยู่แล้วแม่ จากลำปางไปเจียงใหม่ ต้นยางนาต้นแรกเลยตี้ก่อนจะขึ้นเจียงใหม่เนี่ยค่ะ อ๋อ เขตละปูน อันสารภีนะกะ เจ้า เจ้า แต่แม่ บ้านแม่เป๋นเขตละปูน ตังเหนือหั้นเป๋นเขตเจียงใหม่ เนี่ยก็อันอู้กับแม่สุแก้วอยู่ว่าอันจะแวะไปฉันก๋วยเตี๋ยวร้านของเปิ้น ได้ไปต้าบ่าเดียวอะแม่ ไหนก๋วยเตี๋ยวแดนเมืองกะ อันแม่สุแก้วอะ เปิ้นอยู่แถวๆ นะ ก็อยู่แถวๆ อัน เปิ้นขายตี้ไหนหมด เออ เดี๋ยวเปิ้นคง ต๋อนนี้เปิ้นฟังอยู่อะนะ แม่สุแก้วนะ จ้ะ เปิ้นอยู่อันแถวๆ อันเลยวัดพระธาตุไปหน้อยนะ อ๋อ เจ้า เจ้า เดี๋ยวไปสัก ไปก็ไก๋เหมือนกั๋นนะ เจ้า ไปเนาะ เจ้า เจ้า แม่แข็งแรงนี่นะ เจ้า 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 สาธุเจ้า สาธุเจ้า เจ้า เจ้า หลายคนเนาะ มันคงจะอันมีปัญหาในเรื่องของก๋านแอดไลน์พระอาจ๋ารย์ อย่างแม่ศรีนวลก็บ่ได้ แม่สุพรรณก็บ่ได้นะ โดยปกติเนี่ย อันเปิ้นจะไปตี้อันนึ่งก็ค้นหานะ แปลว่าเปิ้นฮ้องว่าอันค้นเพื่อน ค้นหาเพื่อน แล้วไปกดตี้อันฮูปแว่น ฮูปกระจกเป๋นแว่น แต้นแว่นน้อยๆ เดียวนั่นนะ แล้วก็ค้นหาด้วยหมายเลขโทรศัพท์ แล้วก็ใส่เบอร์โทรศัพท์พระอาจ๋ารย์ไป 0868349260 ตี้ศรัทธาโทรหาพระอาจ๋ารย์เนี่ย โดยปกติมันจะขึ้นเลยนะ แสดงว่าแม่ศรีนวลเนี่ยก็ยังบ่ปะกำเตื้อนะ เห็นว่าจะโทรไลน์เข้ามาหาพระอาจ๋ารย์ แสดงว่ายังบ่ปะกำเตื้อนะ เดี๋ยวอันในส่วนของพระอาจ๋ารย์เองเนี่ย จริงๆ ก็พิมพ์กลับไปแล้วนะ แม่ศรีนวลเหมือนกั๋นนะ แต่บ่ฮู้เป๋นศรีนวลไหน โห หลายศรีนวลนะ ก็ต้องจะใดอะ เยียะแล้วเยียะแหม เยียะแล้วเยียะแหมนะ ศรัทธานะ พระอาจ๋ารย์อู้ค้างตะกี้เนาะ ในกรณีตี้อันศรัทธามีสุขภาพก๋าย สุขภาพจิตดีนี่นะ เฮาจะไปลืมนะ ในตั๋วของสัจธรรม ตี้พระพุทธเจ้าตรัสไว้อยู่เสมอว่าความแก่ ความเจ็บ ความต๋ายนั่นเนี่ย มันเป๋นเรื่องปกติ มันเป๋นเรื่องธรรมชาติ แต่ตี้นี่เนี่ย ใผจะอันเป๋นนักเป๋นน้อยจะได้นั่น แม่สุแก้วมาละ แม่สุแก้ว นมัสก๋านเจ้า เจ้า กี้แม่ติ๋มเปิ้นถามหาอยู่ ตะกี้ว่าอยู่ตางใดนะ ร้านก๋วยเตี๋ยวแม่สุแก้ว โอ้ แม่ร้านก๋วยเตี๋ยวหมูตุ๋นลำไยเวียงดองพุ้นเจ้า อยู่ตางใด อยู่ตางใด อยู่หน้าวัดพระธาตุหริภุญชัยพุ้นเจ้า นั่น แม่อันติ๋มฟังไว้เน่อ แม่ติ๋มเปิ้นอยู่อันตี้เขตละปูนน่ะ ต้นหยังก็ ต้นยางต้นแรกอะ อ๋อ ต้นยางต้นแรกอยู่ตี้อันแดนเมืองตี้ศาลหลักเมืองอะเจ้า เจ้า เปิ้นว่าอันหยังก็บ้านอุโมงค์อีกอะ เจ้า เออ นั่นน่ะ บ้านอุโมงค์เจ้า เปิ้นถามว่า อัน เจ้า แม่สุแก้วอยู่ตางใดนะ ก็เนี่ย อยู่อันวัดพระธาตุนี่ไก๋เนี่ย เจ้า เขตละปูนหรือเป๋นพระขี้เหล็กบ่เจ้า กะ อ๋อ เขตละปูนเป๋นพระขี้เหล็ก เจ้า เขตสารภีเจียงใหม่เป๋นอันยางแหละ เจ้า เออ เนี่ย ปลูกอันเป๋นแถวเป๋นแนวเนี่ย ฮู้จักแล้ว สรุปแล้ว เจ้า อันใดขายดี เจ้า เอา เจ้า ตึงมีโอกาสไปฉันสักเตื้อ เจ้า ถ้าอาจ๋ารย์ก็มาแล้ว ท่านสมชาติก็มาแล้ว เออ มันมีจังหวะใน แต่ท่านมาเปิ้นบ่ได้กิ๋นก๋วยเตี๋ยว เพราะเปิ้นมาต๋อนเจ๊า อ๋อ ค่ะ เป๋นหยังอะ เดี๋ยวอันมีว่างๆ แล้วก็เดี๋ยวต้องมีจังหวะสักวันน่ะแม่ เจ้า เนาะ เจ้า เดี๋ยวจะโทรหา เจ้า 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 สาธุ แต่ประเดี๋ยวหัวมุงมันล่มไปแล้วเนอะเจ้า อะหยังก่อ หัวมุงล่มไปแล้ว กะ เจ้า แต่มีสะพานข้ามน้ำกวงเหมือนเดิม อ๋อ เจ้า เออ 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 เป๋นหยัง เดี๋ยวเซาะหาไม่ยากอะ เจ้า เซาะหาไม่ยาก เพราะว่าท่านไปจอดรถตี้หน้าวัดพระธาตุก็เลี้ยวไปตางปะตำออกไปได้เลยเจ้า เออ นะ เดี๋ยวต้องไป สักวันนึ่งอะ เจ้า สักวันนึ่งอะเนาะแม่เนาะ เจ้า เจ้า สาธุ แม่สุแก้ว เจ้า สาธุ สาธุ ในก๋ายกับจิตเนาะ ในเรื่องของสุขภาพนะ มันเอาแน่นอนบ่ได้นะ ตี้พระอาจ๋ารย์บอกศรัทธาอยู่เสมอว่า ในเรื่องจิตเนี่ยนะ จิตแกล้วกล้าอาถรรพ์ฮึกเหิมเนี่ย มันส่งผลหื้อสุขภาพก๋ายแข็งแรงได้ก็ได้ เพราะด้วยพลังจิต ก็เพราะด้วยพลังจิตตี้เฮามีเนี่ย เป๋นส่วนนึ่งตี้จะเยียะหื้อศรัทธานั้นมีโรคภัยไข้เจ็บอยู่ ทำโรคภัยไข้เจ็บนั้นเนี่ย หื้อเบาบางลง มาเบาบางลงไปหายไปนะ พอเบาบางไปหายไปหยังไปเนี่ย มันก็ส่งผลกลับมาตี้สุขภาพจิตแจ่มใส อย่างเงี้ย ตี้ศรัทธาอู้หลายคนหลายท่านว่า ไปหาหมอแล้วเนี่ย หมอเปิ้นบอก โอ้ย ดูแลตั๋วเองแต๊ จากจะเป๋นหนักเป๋นปิ๊กติ๊กๆ อ้าว เป๋นละ ดีขึ้นละ นี่นะ แต่จะไปประมาทรักษาเรื่องยุกเรื่องยาเรื่องหยังมันเหมาะสมนะ ตี้อู้อี้อู้หยังอาหาร อากาศ อารมณ์ อาหารเนี่ยนะ ศรัทธานะ มันส่งผลกระทบทางร่างกายและก็จิตใจ๋ ในเรื่องร่างกายคือหยังนะ ในเรื่องกายก็คืออาหารตี้เฮากิ๋นเข้าไปเนี่ย มันไปแปรสภาพตั๋วอาหารตี้เฮากิ๋นไปเป๋นเหตุ แล้วก็สารตี้เฮาได้จากอาหารเนี่ยเป๋นผล ซึ่งสิ่งตี้เฮากิ๋นเนี่ยอาจจะดีก็ได้ บ่ดีก็ได้ แต่เฮาสะสมอันใดตี้บ่ดีหมั่นเข้าหมั่นเข้า แน่นอนว่ามันก็ส่งผลต่อตับต่อไต ซึ่งเป๋นอวัยวะตี้รองรับเรื่องน้ำ เรื่องอาหาร เรื่องอากาศ หมู่เนี่ยนะ มันจะส่งผล นอกจากเฮามีจิตใจ๋ตี้เข้มแข็งแล้ว ก๋ายต้องเข้มแข็ง ตี้พระพุทธเจ้าตรัสไว้อยู่เสมอว่า โดยธรรมชาติเนี่ย คนเนี่ยมักจะเป๋นปฏิปักษ์ เป๋นศัตรูแก่ตั๋วเก่า ชอบกิ๋นอะหยังซ้ำๆ ซ้ำๆ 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 กิ๋นอะหยังตี้มันเป๋นโต้ษแก่ร่างก๋าย แก่ตับ แก่ไต แก่ปอด แก่หยังต่างๆ เนี่ย ชอบกิ๋น อันนี้จะไปโต้ษใผบ่ได้ละนะ กิ๋นเก็มไป เผ็ดไป มันก็ส้มไป อย่างหมู่เนี่ย ไอ้เกิน เกิน เกินเนี่ยนะ มันส่งผลต่อสุขภาพก๋ายทั้งสิ้น ยิ่งอายุนักเนี่ย ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม มันเบาลง อ่อนลง มันบ่ใจ้เหมือนหนุ่มเหมือนสาว ต่อหื้อเป๋นหนุ่มเป๋นสาวก็เหมือนกั๋น ถ้าบ่ได้คำนึงเถิงเรื่องโภชนาการนะ อดข้าวพ่อง บ่กิ๋นข้าวพ่อง กิ๋นข้าวบ่ตรงเวลาพ่อง อี้เนี่ย กิ๋นนักเกินไปพ่องนะ หวานเกินไป เยียะ เก็มเกินไป เยียะ พอมันติด ติด ติด มันก็ไปทำลายกั๋น อันนี้มันเป๋นเรื่องของเหตุปัจจัย เฮาทำตั๋วเก่าเฮา เหมือนศรัทธาว่านะ ว่าอันเป๋นตุ๊เจ้าเนี่ย เลือกฉันบ่ได้ ศรัทธาเอามาจะใดก็ฉันจะอั้น บ่ได้เลือกฉัน แต่เลือกพิจารณา ว่าบางสิ่งบางอย่างเนี่ยมันหวานเกิน ตุ๊เจ้าเปิ้นก็แตะนิดหน่อย บ่ได้อันนั้นนักเนาะ บางทีก็เก็มเยียะ สมมุตินี่นะ เปิ้นก็ต้องพิจารณา ถ้าบ่พิจารณาสุขภาพร่างกาย ก๋านดูแลร่างกายของตั๋วเก่าเนี่ย มันเป๋นหน้าตี้โดยเบื้องต้นของแต่ละคน เฮาบ่ดูแลตั๋วเฮาแล้วเนี่ย เฮาจะไปหื้อใผมาดูแลเฮา ศรัทธา มีฮะ เวลาเฮา คราวตี้เฮาป่วยเนี่ย ศรัทธากึ๊ดผ่อกาว่า นอนอยู่บนเตียง ต่อหื้อมีเงินมีทอง มีทรัพย์สินหยังต่างๆ ก็จ้างเต๊อะ ตุ๊เจ้าเนี่ยก็จะปะมันเนาะ จะร่ำจะรวย จะยากจะจ๋นจะใดเนี่ย ลูกหลานเนี่ย ยืนก็แล้ว แวดก็แล้ว เต็มเตียงหั้นนะ มันแบ่งความเจ็บความปวดบ่ใจ้ได้ แบ่งความแก่ เอาความแก่ไปพ่องได้ก็บ่ใจ้ได้ มันเป๋นเรื่องเฉพาะ อันเนี้ย หื้อศรัทธาต้องใส่ใจ๋ ต้องระวังไว้ เจ้า โยมกรอุมา เจ้า ขอรบกวนน้อยเจ้า พระอาจารย์เจ้า ว่า ท่านอาจารย์นะเจ้าเนาะ เจ้า โยมขอถามท่านอาจารย์ พระอาจารย์อู้เถิงเรื่องก๋านกิ๋นเนี่ย โยมขอถามน้อย ถ้าเป๋นอันพระสงฆ์เนี่ย ถ้าเปิ้นฉันอาหารไปเกิดเปิ้นบ่สบาย เปิ้นลู่ต๊อง หรือว่าถ้าพระสงฆ์บ่สบายปุ๊บเนี่ย พระสงฆ์เปิ้นฉันข้าวแค่สองมื้อ จะ แม่นเจ้าก่อเจ้า เจ้า เกิดในคืนมาอย่างพระอาจารย์ชอบว่า กิ๋นยาเข้าไป พระอาจารย์เอาหยังเข้าไปกิ๋นเหีย เถิงจะต้องฉันยาได้ เพราะว่ายามันต้องตัดกระเพาะอะเจ้า บางทีมันก็มีน้ำมีหยัง เพราะว่า อ๋อ ยกเว้นว่าป่วยนักๆ ป่วยตี้ต้องกิ๋นยาเนี่ย มันก็ต้องดูว่า กิ๋นผลไม้บ่ได้ก่อเจ้า กล้วยนี่ผิดศีลก่อเจ้า มันก็ดูหื้อมันเหมาะสมอะเจ้า เวลาป่วย เวลาไข้ เวลาไปโรงพยาบาลเนี่ย แม่น หมอ แล้วโยมเถิงข้องใจ๋ว่า พระสงฆ์เวลาเปิ้นป่วยปุ๊บเนี่ย ก๋างดึกก๋างดื่นเปิ้นต้องฉันยาแม่คืน ไอ้แม่แลงอะ เปิ้นบ่ใจ้ฉันข้าวตรงเวลาอย่างกับ อย่างคนปกติเนี่ย เปิ้นจะเอาอย่างฮองต๊อง เวลา เปิ้นฉันยา เพราะยาบางตั๋วมันแฮง เจ้า เวลาอยู่โรงพยาบาลเนี่ย หมอบังคับหมดอะเจ้า อ๋อ ว่าบังคับฉันหมดอะ บ่ฉันนี่บ่ได้ เจ้า ว่า เออ ถ้าบ่ฉันมันต้องเข้าโรงพยาบาล มันว่า เออ มันจะต้องประพฤติปฏิบัติ โยมฟังพระอาจ๋ารย์แล้วโยมก็กึ๊ดไปตวยนะ เออ ถ้าเป๋นพระสงฆ์โล ถ้าเปิ้นป่วยโล เปิ้นฉันอาหาร ทำอาหารสะอาดไป ก็ต้องปรับ เปิ้นเป๋นหยังโลเนี่ย ใผจะดูแลเปิ้นนี่เนาะ ถ้าตุ๊เจ้าต๋นใดอันใค่กิ๋น อันก็กิ๋นยาบ่คืนบ่แลงเนี่ยนะ เออ ได้ เฮาได้กิ๋นอย่างเงี้ย จะได้กิ๋นกบกั๋นได้ต๋อนเจ๊าต๋อนบ่ายกับต๋อนตอนก็ได้เหรอ อ๋อ อันอู้เล่น อู้เล่น อู้เล่น บ่ใจ้ เออ ได้กิ๋นกบนะ ว่า เนาะ โยมก็ห่วงตรงนี้นะ ห่วงพระสงฆ์นี่นะ น้องใค่ถาม ใค่ถาม บางครั้งอยากจะถามเปิ้นนะ เจ้า แต่กั๋วว่า เออ บางทีมียาได้ น้ำผลไม้ได้ หยังได้เจ้า เปิ้นตี้เปิ้น อ๋อ จ้วย คล้ายๆ เป๋นน้ำปานะเนาะต้านเนาะ เจ้า แต่ถ้าป่วยแต๊ๆ อ๋อ อันนั้นแต๊ๆ มันก็จะต้องกะแลกเอากะ ว่าระหว่างชีวิตกับอันความเคร่งครัดบางสิ่งบางอย่างก็ต้องจั่งน้ำหนักเอาแล้วกั๋นว่าจะเอาจะใด แล้วแต่ว่าใผจะเอาจะใด ฉันอย่างอ่อนๆ เข้าไปสักหน้อยนะต้านเนาะ เออ ถ้าบ่อั้นก็ เออ สักหน้อย เออ ฮองต๊องนะต้านเนาะ แม่น มันก็ต้องดูแล เพราะว่าตุ๊เจ้าเนี่ย บางทีมัน จะเป๋นโรคขึ้นมาแหมโรคนึง คือโรคกระเพาะ แม่น ว่ายาบางตั๋วมันแฮง แม่น มันบ่เถิงปางต๋ายอะ เกิดมันบ่สบายขึ้นมา ก็ตุ๊เจ้าต๋นนั้นก็จะทำหน้าตี้ในก๋านประกาศพระศาสนานี่ก็ยาก เพราะว่าเจ็บป่วย แม่นแล้ว แอดๆ เอง เจ้า แม่นละ แม่นละ ก็จั่งใจ๋เอากั๋นเนาะ เออ พระสงฆ์หื้อแบบอยู่ต๋นเดียววัด อยู่คนวัดเปิ้นต๋นเดียวโล ใผจะดูแลเปิ้น ต๋นเดียวตึงนั้นน่ะ ก็หมากับแมวแล้วก็ดูแล เจ้า เจ้า สาธุ รบกวนต้านว่าอี้นะเจ้าเนาะ สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า เดี๋ยวป้อจ๋ารย์ขออนุญาตนะ ยังบ่ฮับสายเตื้อนะ ศรัทธาเนาะ อันใผโทรมาอาจจะบ่ได้ฮับนะ คือจะอี้ว่า เมื่อร่างก๋ายเฮาต้องก๋านอาหาร อาหารตี้เฮาใส่ไป จะบ่ลืมพระพุทธเจ้าตรัสเถิงในเรื่องของเหตุปัจจัย ตั๋วเหตุปัจจัยเนี่ย เฮาก็ต้องผ่อแหมว่าเหตุปัจจัยของเฮาตี้เฮาใส่ลงไปนั้นมันเป๋นจาใดนะ พอใส่ลงไปจาใดจาใดเนี่ย มันก็ผลของมันก็เป๋นจาอั้น ยกเว้นเสียแต่ว่าคนคนนั้นเนี่ยจะมีอันภูมิต้านทานในด้านนั้นๆ ก็อาจจะมีสุขภาพแข็งแรงขึ้นหยังขึ้น ดีกว่าคนทั่วไป อย่างสิ่งตี้กิ๋นไปหยังไปเนี่ย ตี้เฮาฮ้องว่าอาหารเนี่ย มันก็บ่สามารถตี้จะไปทำลายสุขภาพของบุคคลคนคนนั้นได้นะ แต่ทั้งนี้ทั้งนั้นอย่าไปลืมเหตุปัจจัยตี้พระพุทธเจ้าตรัสไว้อยู่เสมอ สิ่งใดตี้ตั๋วเองนั้นจะดูแลได้ ข้าวป๋าอาหาร ป้อจ๋ารย์อู้เถิงตุ๊เจ้าเนาะ อู้เถิงตุ๊เจ้า อู้เถิงศรัทธาเนี่ย ซึ่งก็เหมือนกั๋นนั่นน่ะว่า เฮาจะต้องเลือกนะ บ่ได้ปฏิเสธอาหารนะ ศรัทธาก็ต้องพิจารณาเองว่า เวลาจะใส่บาตร เวลาจะมาสงข้าว ตานหังข้าวต่างๆ เนี่ย ก็จะต้องระลึกเถิงว่าอาหารนั้นเนี่ย มันจะสนับสนุนสุขภาพร่างก๋ายของตุ๊เจ้าหื้อดีขึ้น หรือว่าอาหารตี้เฮากิ๋นไปก็ต๋าม ถวายตุ๊เจ้าก็ต๋ามเนี่ย มันจะส่งผลในอนาคต อันนี้เฮาก็ต้องยังกึ๊ดอยู่เหมือนกั๋น ว่าเฮาจะเอาจาใด แต่สิ่งสำคัญตี้ป้อจ๋ารย์อู้ตะกี้ว่า ศรัทธาหลายคนหลายท่านเนาะ ตี้อยู่บ้านคนเดียวหยังคนเดียวเนาะ สุขภาพจิตดีหยังดี มันยังส่งผลเถิงสุขภาพก๋าย บางทีเนี่ย ก๋ายเป๋นโรคนิดๆ หน่อยๆ เนาะ แต่ว่าใจ๋มันยิ่งใหญ่อะ ใจ๋มันสู้อะ ใจ๋มันบ่ท้อแท้ท้อถอยอะ มันสู้อะ แล้วก็ตี้สำคัญก็คือ เฮาอู้เถิงเรื่องอาหารเนาะ เรื่องอากาศ มันก็ผ่อกับเฮาจะอยู่ เฮาอยู่จะใดอะ เออ มันต้องดมอะ มันก็สูดลมหายใจ๋เข้าปอดอะ จะอยู่กรุงเทพฯ อยู่ในเวียง อยู่บ้านนอก ก็ขึ้นอยู่กับอากาศนั้นๆ มันซึ่งบ่แน่นะ ศรัทธานะ เออ คนบางทีเนี่ย คนอยู่เมืองหลวงเนาะ อายุยืนยาว 90 ป๋ายเป๋น 100 ก็มีปะเลอะ เรื่องอากาศนี่นะ เฮาจะบอกว่าคนอันตี้อยู่ต๋ามบ้านนอกบ้านนา ต๋ามป่าต๋ามเขา มีอากาศบริสุทธิ์ บ่แน่ อย่าง PM 2.5 ก็ต๋าม หรือฝุ่น หรือมลพิษอย่างต่างๆ เนี่ย มันบอกใผบ่ได้หรอกว่า อากาศตี้ไหนจะบริสุทธิ์ บ่บริสุทธิ์ กรุงเทพฯ อะ มีแต่ควันรถเต็มแผดเต็มแผดอะ อาจ๋ารย์อยู่ 30 กว่าปี๋อะ ศรัทธา กึ๊ดว่ากรุงเทพฯ เนี่ยนะ เออ แล้วอยู่สวนดอกมากี่ปี๋ 3-4 ปี๋ ก็อยู่ก๋างเวียงซ้ำนะ แล้วก็ นั่นว่าเรื่องอากาศก็ต้องดูหื้อมันเหมาะสม ว่าเฮาอยู่ในสภาพอากาศตี้อับ ตี้แออัดนะ หรือว่าไปอยู่ตี้ลมมันโกรก วันค่ำคืนฮุ่ง อี้ก็แย่ สุขภาพแย่แน่นอน ถ้าหึงลมมันโกรกตลอดนี่นะ ลมมันปั๊ดตลอดนี่นะ เป๋นช่องลมนี่มันจะได้เนาะ สิ่งสำคัญข้อตี้สามก็คือในเรื่องของอาหาร ในเรื่องของอารมณ์ อารมณ์เนี่ยมันควบคุมนึ่ง ผลกระทบตี้เกิดจากอาหาร ผลกระทบตี้เกิดจากอากาศ เพราะตี้พระอาจ๋ารย์เกยบอกศรัทธาว่า วิทยาศาสตร์นะ เปิ้นได้ทำก๋านวิจัย ทำก๋านทดสอบ ทำก๋านทดลองมาแล้วว่า ปัจจัยตี้จะเยียะหื้อคนมีอายุยืนเนี่ย เป๋นอันดับแรกก็คืออารมณ์ อย่างหลายคนหลายท่านฟังรายก๋านของพระอาจ๋ารย์แล้วเนี่ย ปรับเปลี่ยนความกึ๊ด ปรับเปลี่ยนอารมณ์ จากคนเคยเครียด เครียดง่าย โกรธง่าย โขดง่าย เสียใจ๋ง่าย น้อยใจ๋ง่าย โขดง่าย อย่างหมู่นี้นะ ปรับเปลี่ยน ศรัทธาลองกึ๊ดผ่อก่อ คราวใดตี้เฮาโขด คราวใดตี้เฮาบ่ชอบ เฮามิ่งเนี่ยนะ คราวนั้นสุขภาพจิตย่ำแย่ ไอ้สุขภาพจิตตี้ย่ำแย่นั้นน่ะ มันส่งผลถึงผิวพรรณสมอง มันบอกทางหน้าต๋าผิวพรรณหมดอะ ศรัทธานะ หน้าหมองอะ แต่พอศรัทธาไปเข้าใจ๋สัจธรรมตี้คอยอู้กั๋นอยู่เสมอเนี่ย ศรัทธาฮู้จักปล่อยวางอะ ทิ้งได้ วางได้ ปล่อยได้ อันใดดี อันใดบ่ดี อย่างกำคนตังหลายเนี่ย โอ้ย ถ้าเฮาไปใส่ใจ๋นะ ชีวิตนี่มีความสุขอะ ศรัทธา กำคนก็ต๋าม ก๋านกระทำของคนก็ต๋าม กำอู้ของคนก็ต๋าม ถ้าเฮาไปใส่ใจ๋ทุกอย่างเนี่ย มันบ่มีความหมายอะ ชีวิตเฮาก็จะเศร้าหมองอยู่เสมอ จะไปอันใส่ใจ๋หยังปะลมปะเหลือ เนาะ อยู่ได้ก็ อยู่ด้วยกั๋นได้ก็อยู่ อยู่ด้วยกั๋นได้ก็ต่างคนต่างอยู่ มันก็อันนั้นกะ เฮาจะไปตุ๊กข์ก็เพราะเรื่องบางเรื่อง เฮาไปตุ๊กข์เพราะกำบางกำ เฮาไปตุ๊กข์เพราะพฤติกรรมของคนนั้นคนนี้ บ่น่าจะคุ้มกับเฮา บ่คุ้มเนาะ เพราะว่าจากนี้ไปเนี่ย อายุของเฮาก็บ่ฮู้จะเหลือนักเหลือน้อย ไปเสียเวล่ำเวลากับสิ่งตังหลายเหล่านี้ มันบ่น่าจะเป๋นประโยชน์ และหลายคนตี้ฟังรายก๋านแล้วเนี่ย สลัดอารมณ์ตังหลายเหล่านี้ได้ทิ้งได้มากโขเลยทีเดียว บ่สนใจ๋ บ่หยัง บ่ใส่ใจ๋ บ่เอาหูนี่ไปหาเรื่อง หูนี่บ่หาเรื่อง บ่เอาใจ๋นี่ไปสอดรับ ดิ้นพล่าน แส่ไปหาเรื่องราวต่างๆ ตี้พระพุทธเจ้าตรัสว่า ใจ๋นี่บ่พล่านไป บ่แส่ไปรับอารมณ์ภายนอก ถ้าเฮาเข้าใจ๋ตี้อี้ มันก็แค่นั้น จะหื้อคนชอบเฮากู้คนมันใจ้ ในมันเป๋นเรื่องของโลกธรรม มันเป๋นเรื่องธรรมชาติ เป๋นเรื่องปกติ ตั๋วเฮาเองก็เหมือนกั๋นอะ มันก็ ตั๋วเขาเองก็เหมือนกั๋นอะ มันจะไปสมใจ๋สุขใจ๋หยังกู้สิ่งกู้อย่าง แม้แต่บางทีตั๋วเฮาเองมันก็ มันยังบ่สามารถตี้จะปฏิบัติต๋ามใจ๋ของเฮาได้อะ แม่นก่อ ศรัทธา ตี้พระอาจ๋ารย์อู้ตะกี้ว่า โดยตี้สุดแล้วเนี่ย เวลาเฮาป่วยอยู่บนเตียงเนาะ ป่วย อาก๋านย่ำแย่ แบ่งปั๋นความเจ็บ ความปวด ความป่วย ความแก่ ความเฒ่านั้น หื้อลูกหื้อหลานได้ก็บ่ได้ มันเป๋นของเฉพาะอัตภาพ มันเป๋นของเฉพาะต๋น ก๋ายอยู่ตี้ใผ ความแก่ ความเจ็บ ความต๋าย มันจะไปครอบงำบุคคลผู้นั้น ในเมื่อศรัทธาหันจาอี้เนี่ย ได้ยินจาอี้เนี่ย ในเบื้องต้นก็จะต้องฮักษาสุขภาพตั๋วเองหื้อมันเหมาะสมนะ กำว่าเหมาะสมของแต่ละคนนี่ก็บ่แน่ ก็เนื่องจากภาระหน้าตี้ของแต่ละคนเนี่ย บางคนทำงานวันค่ำ ก็จะหลับจะนอนก็ดึกดื่นกลางคืนนะ มันก็เลยส่งสุขภาพในเรื่องของก๋านพักผ่อนบ่เพียงพอ ยิ่งผู้เฒ่าผู้แก่ซ้ำฮ้าย นอนน้อยเนาะ หลับยากตื่นเจ๊า แต่พระอาจ๋ารย์ก็จื้นใจ๋นะ ตี้อันศรัทธาหลายคนได้บอกได้โทรเข้ามาอยู่เสมอว่า โยมเนี่ยสบาย แต่ก่อนนอนบ่หลับ เดี๋ยวนี้ม่วนหลับม่วน ตื่นหนึ่งตี้ก็แจ้งมาละ อี้นะ อันเนี้ยถือว่าเป๋นผลของตี้ศรัทธาเนี่ย บ่ไปยึดมั่นถือมั่น อารมณ์ตังหลาย ความกึ๊ดตังหลาย สัญญาตังหลายตี้มาครอบงำเฮาเนี่ย เฮาวางได้ทิ้งได้ พอมันวางมันก็เบาละ มันบ่มีหยังไปแบกไปหาม มันบ่มีหยังมากดมาทับ มันก็สิ้นสุดแค่นั้น สิ้นสุดแค่นั้น บางทีเนี่ย ชอบพ่องบ่ชอบพ่องก็ทิ้งไป ชอบก็ต้องทิ้งเหมือนกั๋น ทิ้งอารมณ์อะนะ ทิ้งอารมณ์ บ่ชอบก็ต้องทิ้ง ยิ่งบ่ชอบก็ยิ่งถือ ก็ยิ่ง หลวงป้อพุทธทาสบอก โง่โง่ คนโง่ หลวงป้อพุทธทาสอู้ขนาดนั้นเลย คนโง่ ไปแบกอารมณ์ไว้ ซึ่งในความเป๋นจริงเนี่ย อารมณ์ก็จะมีตั๋วมีต๋นเนาะ ก็ความเป๋นจริงมันบ่น่าหนัก มันบ่ใจ้เป๋นเรื่องหนัก แต่จะได้มาหนักใจ๋ หนักหน่วงใจ๋ ตุ๊กใจ๋ ฮ้อนใจ๋ เศร้าใจ๋ หมองใจ๋ เพราะเฮาบ่ไปเข้าใจ๋ในสิ่งตี้มันเกิดขึ้นแล้วก็มันดับไป เกิดขึ้นแล้วก็มันจบทันที มันบ่มีหยังตี้จะไปสานต่ออยู่ มันเมินเนี่ย มันมี พอเข้าใจ๋ตี้อี้ ศรัทธาก็สุขใจ๋ละ นะ อันตี้เกยมีปัญหาเรื่องสุขภาพดีขึ้น เพราะจิต สุขภาพจิตผ่องใสขึ้น ยาตี้หมอเปิ้นหื้อมาเป๋นโรคทางก๋าย ก็รักษาหื้อมันเหมาะสม พอกิ๋นแล้วโรคภัยไข้เจ็บมันเบาลงหายลง เปิ้นก็จะลดยาและหยุดยาในตี้สุดนะ แต่ว่าเฮาก็ต้องดูต๋ามอาก๋านแหมกำนึ่ง เพราะว่าในเรื่องของโรคทางก๋าย เป๋นเรื่องของยา เป๋นเรื่องของหมอ เป๋นเรื่องของก๋านรักษา แต่เรื่องของใจ๋เนี่ยมันเป๋นเรื่องของตั๋วเฮาโดยเฉพาะ ว่าเฮาจะไปฮักษาใจ๋ได้จาใด ธัมโม หะเว รักขะติ ธัมมะจารี พระธรรมย่อมรักษาผู้ประพฤติปฏิบัติธรรมให้มีความสุข ก๋านประพฤติปฏิบัติธรรม ศรัทธาฟังธรรมตี้อี้ก็ถือว่าเป๋นก๋านประพฤติปฏิบัติธรรมเหมือนกั๋น พอจบรายก๋านพระอาจ๋ารย์แล้ว ศรัทธาจะปิดวิทยุนี่นะ ศรัทธาก็ลองผ่อ กำหนดผ่อจิตใจ๋ของตั๋วเองว่าขณะตี้เฮานอนเนี่ย เฮากึ๊ดหยังอยู่พ่องก่อ มันหนักใจ๋หยัง มันเบาใจ๋ก็บ่เบา โอ้ ถ้าสมมุติมันหนักอี้นะ เฮายังกึ๊ดเรื่องนั้นเรื่องนี้อยู่ เออ เฮาก็ใส่ใจ๋ต่อไปว่า แล้วมันจะกึ๊ดเปื้ออะหยัง กึ๊ดแล้วมันจะได้ ปัญญาเกิดละ ปัญญาคือความเข้าใจ๋เกิดละ สุดท้าย เอ้ย ได้เรื่องได้ราว สนใจ๋ โดยตี้สุดแล้วจะหลับแล้วบ่สนใจ๋ เนี่ย นะ อย่างหลายคน ศรัทธาหลายคนเลยหลับม่วน กิ๋นลำ แต่หลับบ่ม่วน กิ๋นบ่ลำ เพราะหยัง เพราะมันเป๋นโรคทางใจ๋ หลักๆ เป๋นโรคทางใจ๋ พอเป๋นโรคทางใจ๋แล้วมันจึงฮักษายากนะ ในปัจจุบันนี้เฮาได้หันเนี่ย คนหน้านิ่วคิ้วขมวดเนาะ มีปัญหาสะปะสะปัน ปัญหามันเป๋นเรื่องของโลกๆ จะใดมันก็ตึงมีปัญหาอยู่แล้ว แต่มันเรื่องของใจ๋เนี่ย มันเป๋นเรื่องของเฮา มันบ่ใจ้เป๋นเรื่องของคนอื่น มันบ่ใจ้เป๋นเรื่องของโลกๆ เขา เป๋นเรื่องตี้เฮาได้เข้าใจ๋ของเฮาโดยเฉพาะ คนตี้อันอู้เถิงว่า ธัมโม หะเว รักขะติ ธัมมะจารี พระธรรมย่อมรักษาผู้ประพฤติปฏิบัติธรรมเนี่ย จะหันว่า ศรัทธาต้องสังเกตตั๋วเองว่า คราใดก็ต๋าม ตี้เฮาวางได้ถือได้ มันเบาแล้วศรัทธาก็ยิ้มแย้มแจ่มใส ผิวพรรณจะผ่องใส จากใจ๋เนี่ยมันส่งผล มีอิทธิพลต่อร่างก๋าย พอร่างก๋ายแข็งแรงแล้ว โรคภัยไข้เจ็บตี้มีอยู่ก็เบาบางลง และหรือหายไปในตี้สุด มันบ่คุ้มหวา คุ้มจะต๋ายเนาะ ศรัทธาเนาะ นั่นก็ก่อยฝึกไป ก่อยฝึกไป ก่อยทำไป ก่อยนั่นก่อยนี่ไปนะ อันไหนตี้มันเหลือบ่ากว่าแรง บ่สามารถตี้จะแก้ปัญหาได้ก็จ้างหัวมันหยัง บางเรื่องมันจะแก้ได้ทุกเรื่องเนาะ มันก็ต้องปล่อยไป ยิ่งมันเกี่ยวข้องกับคนอื่น สิ่งอื่น เหตุก๋ารณ์อื่นซ้ำฮ้ายนะ เขาจะเยียะจะใดก็แล้วแต่เขาต๋ามสบาย สมมุติอี้นะ เออ แล้วแต่สบายใจ๋ อย่างตี้ว่า เอาตี้เธอสบายใจ๋ ตี้เฮาเกยได้ยินมันก็ เธอสบายใจ๋ เออ ทำเต๊อะ แต่เฮาบ่เกยไปใส่ใจ๋ โอ้ มันเบา ทำต๋ามสบาย เนี่ย แต่ปัญหาคือเฮาเนี่ย มันจะไปอัน เปิ้นฮ้องว่าจิตมันไปซัดส่ายหาเนาะ ถ้าเยียะจะใดเฮาจะสร้างความฮู้สึกของตั๋วเฮาเองนี่ว่า เออ มันเป๋นอย่างสุดท้ายก็ต่างคนต่างจาก ต่างคนต่างไป บ่มีใผอยู่ก้ำฟ้าสักคนน่ะ บ่มีใผอยู่อันครอบครองสักคนน่ะ สุดท้ายมันก็ต่างคนต่างไป อ้าปากขอวอนะ มันก็ไปอยู่บนชงตะกอน มีความหมายสักอย่างนะ พอศรัทธาหันภาพตี้อี้แล้ว ศรัทธาเบาใจ๋ แทนตี้จะเครียดบ่เครียดละ เออ มีหยังสบายใจ๋เนาะ จึงอันอยากจะบอกศรัทธาญาติโยมว่า เรื่องของสุขภาพก๋าย สุขภาพจิตนะ เฮาก็จะต้องฝึกฝนกั๋นหมั่นๆ ใส่ใจ๋หมั่นๆ ดูแลหมั่นๆ เหมือนเครื่องยนต์ เหมือนอะหยังก็จ้างเต๊อะ เวลาเฮาใจ๊มัน เฮาจะต้องใส่ใจ๋มันตวย ดูมันตวย จิตใจ๋เนี่ย เฮาใจ๊มันมาวันค่ำคืนฮุ่งอะ เนาะ ถ้าเฮาบ่เข้าใจ๋มัน บ่ใส่น้ำมันหล่อลื่นมัน บ่ใส่อันน้ำมันมัน บ่ใส่จอระบีมัน มันจะไปจะใดเอา นี่ มันก็มีแต่พังกับพังอะ เนาะ ก๋ายกับจิตก็เช่นเดียวกั๋น เฮาก็ใส่ใจ๋ ก๋านใส่ใจ๋คือก๋านหยอดน้ำมัน น้ำมันอันก็ เครื่องก็ต๋าม อัดจอระบีก็ต๋าม หยังก็ต๋ามเนี่ย ดูแลมัน ถ้าดูแลมันดี มันก็อยู่กับเฮาดี อยู่กับเฮาเหมิน ถ้าบ่สนใจ๋สักอย่าง มันก็เสื่อมโทรม แล้วก็เสียหายไปในตี้สุด เนี่ย อันนี้มันเป๋นเรื่องตี้เฮาตังหลายตี้จะต้องไปใส่ใจ๋เหมือนกั๋นเนาะ พระอาจ๋ารย์ถือโอกาสได้ทักทายศรัทธากำเน่อ แม่ศรีนวลแสดงว่าอันอัดอันก็ เบอร์โทรพระอาจ๋ารย์น่าจะบ่ได้มาหันโทรเข้ามาเนาะ วันนี้พระอาจ๋ารย์ก็ตั้งใจ๋เอาสัก 1 ชั่วโมงกั๋นนะศรัทธานะ มีงานรออยู่ เราจะไปเคลียร์งาน อย่างตี้พระอาจ๋ารย์ว่าเนี่ย มันแต่ละคืนแต่ละวันเนาะ มันทำงานแข่งเวลานะ ทำงานแข่งเวลาพอสมควรเลย ก็เลยแบ่งๆ วันนี้ตี้ออกมารายการสด เพราะบ่ได้ออกรายการสดหลายวัน ก็ศรัทธารออยู่นะ แม่บัวตอง อินทร์สุวรรณนะ น้อมนมัสการพระอาจ๋ารย์ ฟังอยู่เน่อ สาธุเจ้า แม่เพ็ญกาฟัง นมัสการพระอาจ๋ารย์มา เนี่ย สุนันทากาดีนะ นมัสการพระอาจ๋ารย์มาเจ้า สาธุ โยมอันชุติการรอดพยัญชนะ กับสาธุ สาธุมา แม่อัญชัน วงศ์ช่างเงินนะ สาธุ สาธุ ชุติการรอดพยัญชนะ ฉากสีสดใส ดอกก็งามนะ งามแน่นอนนะ วันนี้นะ ดอกนะ หาแม่บัวไข เจ้า เจ้า นมัสการเจ้า สาธุเจ้า เออ หันดอกก่อวันนี้ แม่แก้วว่าเนาะ อะหยัง อะหยัง แม่แก้วว่าจะใด เออ แม่แก้วว่าจะใด เอาสีไตรภูมิมาอยู่ ออกอยู่ ตัวอยู่วัดปุ้น ศรัทธาอันต๋าเดือยว่า โอ้ ตะคืนพระอาจ๋ารย์ไปอยู่สีไตรภูมิได้ เป๋นเทปเก่า ศรัทธาจะต้องอัน นั่นน่ะ ดูดีๆ แล้วกั๋น นั่นน่ะ ก็มีหยังอะแม่ เออ เดี๋ยวชัดเจนนี่นะ ชัดเจนดีเจ้า เจ้า เจ้า ดอกไม้วันนี้งามเน่อ เจ้า เจ้า สาธุ สาธุ งาม แม่มะลิ กราบนมัสการเจ้า เจ้า วันนี้ก็แหม 1 ชั่วโมงแล้วเจ้า วันนี้ก็แหม 1 ชั่วโมงเจ้า งานรอกรอกคะแนนนิสิตตวยหยังตวย อึดตึดอยู่นี่งานนี่ นี่เลยยอมจะแข็งหมดอันนี้ ชั่วโมงก็ฟัง พอได้ฟังไป แม่นละ แม่นละ อันปรับไปต๋ามนั้นละกะ อ๋อ อาจารย์เจ็บแขนก่อเจ้า หันบีบแขนอยู่ มันไปโดนอะหยังหดนั่น นั่นก็ มันไปโดนหยังหดตะกี้ มันเจ็บหน่อย แต่บ่เถิงขนาดว่าต้อง ไอ้เป๋นหยังนักอะ มันฮู้สึกบ่ได้ แต่มันเป๋นหยังละ ปกติดีอยู่ อ๋อ เดี๋ยวว่าแอบไปวัดศรีไตรภูมิไปตัดหญ้าแหม ไปกะ แต่ว่าก็แอบไปอยู่ แต่ว่าแอบไปศรีไตรภูมิอยู่ อันเจ้าอาวาสบ่อยู่เลย ลักไปแอ่ววัดเนี่ย เจ้าอาวาสอยู่หนุ่มเหมือนกั๋น เดี๋ยวอาจารย์ขึ้นไปดูต้นไม้ ดูหยังหมู่เนี่ยเจ้า แต่ว่าอันเดี๋ยวนี้ตี้อันไปได้ส่งเปิ้น ปิดเทอมแล้วเหรอเจ้า ซัมเมอร์ ซัมเมอร์ ต๋อนนี้เปิดละเจ้า เปิดละ เปิดภาคปกติละ อันครูบาบุญปิงเปิ้นลงในเฟซ เจ้า เปิ้นอันนำอาหารไปถวายครูบาบุญปิงกับศรัทธาญาติโยมลูกศิษย์ลูกหาทุกวันอังคารกับวันพุธเจ้า นี่พระอาจ๋ารย์ยังบ่ได้อันลงไปฉันกับเปิ้นสักเตื้ออยู่นี่ เพราะว่างานมันยุ่งอยู่ อยู่วัดศรีชัยภูมิยังออก 2 ชั่วโมง เดี๋ยวนี้มาวัดอุทุมพรได้ละชั่วโมงเดียวมาเดี๋ยวนี้ งานมันนัก แล้วก็พระอาจ๋ารย์มาดูแล ป.โท ตวยอย่างตวยเจ้า มันสะปะสะปันนะเจ้า มันหลายสิ่งหลายอย่าง เจ้า แล้วก็ฝากด้วยเนอะ เจ้า สาธุแม่ สาธุ สาธุ เจ้า เดี๋ยวได้ทักทายศรัทธาก่อนเนอะ แม่อัญชัน วงศ์จังเงินนะ สีสดใสวันนี้ดอกไม้ดอกสีแดงดอกเดียวนะ งามนะ งามพิลี ศรัทธาผ่อละจื้นใจ๋อะเนาะ อ่ะ ว่าสักหน่อย แม่บุญนัก แม่บุญนัก ฮัลโหล ฮัลโหล เจ้า โอ้ ฮะ ฝนตก ฝนตกก่อเจ้า ฝนบ่ตกเจ้า นักแซ่บเหมือนกั๋นนะ เออ นี่วัดอุทุมพรนั่นแหละ เจ้า วัดอุทุมพรนี่ก่ะ อ๋อ ก็มีงานเนี่ยอย่างก่อเจ้า ช่วงนี้ยังมีแต่เจ้า เออ ก็เดี๋ยวก็มีเป๋นระยะ ระยะ ก่ำลังกึ๊ดโครงก๋านอยู่ จะหล่อเตียนก่อเจ้า เออ หล่อเตียนพรรษา เดี๋ยวพระอาจ๋ารย์ประชุมกับศรัทธาเจ้าบ้านก่อนเจ้า แต่มีกิจกรรมอยู่ พระอาจ๋ารย์มีกิจกรรม ถ้ามีกิจกรรม ถ้าว่ามีอย่างอัน ก็จะร่วมทำบุญตวยเจ้า ได้ ได้ เอาสะดวก พระอาจ๋ารย์กึ๊ดโครงก๋านอยู่ อันเช่น คืออันนึ่งก็คือพระอาจ๋ารย์จะหื้อศรัทธาเป๋นเจ้าภาพเตียน พระอาจ๋ารย์จะสวดมนต์ทำวัตรเจ๊าวัตรเย็นอี้เนี่ย หื้อศรัทธาเป๋นเจ้าภาพวันใดวันใดก็ว่ากั๋นมาอ่ะเจ้า จะร่วมทำบุญ เจ้า เป๋นเจ้าจะนำไป ได้หมดอ่ะแม่ เจ้า ได้หมด เดี๋ยวพระอาจ๋ารย์บอกเบอร์บัญชีของวัดศรี เอ่ย วัดอันอุทุมพรเนาะ เจ้า เดี๋ยววันหลัง ก่อน ศรัทธาเปิ้นมีนักก่อเจ้า วัดอุทุมพร ศรัทธา 200 ป๋ายเจ้า ร้อยป๋าย 200 ป๋าย ก็นักอยู่คงเนาะ เจ้า 200 ป๋าย เปิ้นไปทำบุญกั๋นนักก็แก้ล่ะ ก็ปอควรอยู่แม่ ปอควรอยู่ เออ เดี๋ยวค่อยๆ ปรับกั๋นทีละน้อยละน้อย เจ้า ก๋ำลังใจ๋เน้อพระอาจ๋ารย์ เจ้า สาธุ สาธุเจ้าแม่ เจ้า สาธุ เจ้า สาธุเจ้า ไป เจ้า สาธุ สาธุ หาแม่น้อย เจ้า สาธุ แม่ฟังอยู่เน้อ พระอาจ๋ารย์ดอกหยังงามแต๊บ่ งามแต๊แหละ งาม งามแต๊ งามพิลีเลยแหละ เจ้า เมื่อนั้นแม่ได้โทรหา เมื่อว่าพระอาจ๋ารย์บ่ใจ้ว่าอันก็เป๋นเทพเนาะ เออ เป๋นเทพหลายวันอยู่ เจ้า พระอาจ๋ารย์ไปไหนอ๋อ มันงานนักเจ้า อ๋อ งานขาวดำพ่อง เจ้า งานอันสอนออนไลน์พ่อง น่ะแม่ ประชุมออนไลน์พ่อง เจ้า น่ะแม่ฟังตลอดเลยอะ เจนี่นะ เออ ฟังเจ้า สบายใจ๋ น่ะ ค่อยๆ ปรับอีกแล้ว พระอาจ๋ารย์ก็ เจ้า ค่อยๆ ปรับไป ฟังเทศน์ก็สบายใจ๋ ฟังตั๋วจริงก็สบายใจ๋เนาะ พระอาจ๋ารย์เนาะ เจ้า ธรรมะนี่ มันตึงสบายใจ๋หมดอะ จ้า เจ้า อยู่ในเฮาวางจิตวางใจ๋ หลับดี ครับ ฟังจบแล้วก็หลับอะ เออ น่ะ หลับดีนั่นน่ะ เข้าท่าละ เจ้า นั่นยังแม่ว่านะ อันยาแก้อันนอนหลับนอนเลิบนี่มันต้องทำนะ เป๋นแป๋ง เป๋นแป๋งอยู่นี่จ้ะ เนาะ เออ แล้วก็หมอ เก่ง เจ้า เก่ง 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 แล้วก็หมอจัดอยู่นะ แม่ว่าก็ว่า มาเมาเอากับบ่ว่าเนาะ เปิ้นจัดหื้อเนาะ เออ เจ้า แม่ก็กิ๋นเนาะ แม่ก็กิ๋นยา ถ้ามันหลับดีก็สมบ่ต้องกิ๋นละ เจ้า หลับสบายเลยเน่อ เจ้า หลับสบาย ฝนตกก่อพระอาจ๋ารย์ บ่ตกเจ้า อากาศ แม่ไปสวดมนต์มา อ๋อ ออกจากวัดมา ดีละ ดีละ เออ มอกแมก มอกแมก เดี๋ยวหายไปเหีย เออ ธรรมดาเนาะ เจ้า เจ้า สาธุ เจ้า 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 สาธุ สาธุ เจ้า สาธุ เจ้า เจ้า ฮะ แม่มาลัย ไหว้สาเจ้า พระอาจ๋ารย์ สาธุเจ้า วันนี้ขอนั่งอู้กับพระอาจ๋ารย์กำนึ่งเนาะ เออ กำนึ่ง เออ ถ้าได้อู้แล้วก็หลับดีเนาะ พระอาจ๋ารย์เนาะ หลับ เออ หลับดีละ ได้อู้สักหน่อยก็หลับม่วนละ หลับสบาย บ่ต้องกึ๊ดหยัง นั่งใค่หัว แต่ว่าอาจ๋ารย์ตลกน่ะ เปิ้นฮ้องว่า ถ้าอาจ๋ารย์อู้ตลก แม่ก็นั่งนี่ นั่งใค่หัว มันบ่ขำใจ๋ ได้อู้แล้วมันก็โล่งใจ๋ มันมีความสุขเปิ้นแหมเนาะ พระอาจ๋ารย์เนาะ แม่นเจ้า ความสุข แต่วันก็ไปจ้วยเปิ้นตังวัดเนี่ย เออ เจ้า ดีละ ดีละ ก็สะสมบุญบารมีไปนะแม่เนาะ พระอาจ๋ารย์ก็อันสบายดีเนาะเจ้าเนาะ เจ้า โดยทั่วไปก็สบายดีอยู่ อ๋อ ฮักษาสุขภาพของเนาะพระอาจ๋ารย์เนาะ เจ้า สาธุเน่อ เจ้า เจ้า เดี๋ยวก็ สาธุ กำเดี๋ยวก็อัน เอาเป๋นเทปหยังก็ได้ลูก เพราะอาจ๋ารย์พักผ่อนอยู่ห้อง ได้กะ เนาะ ได้กะ งานก็หนักอะเนาะ เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เจ้า พระอาจ๋ารย์ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า อ่ะ แม่มาลีขนมไทย อันบอกว่าดอกไม้งามนะ คุณยายสมเจนจักรนะ ชมดอกไม้งามนะ แม่อันพิสมัยเขื่อนคำแสน ฟังธรรมก่อนนอน ชัดเจนดีเจ้านะ แม่กาบศรีขันแก้วนี่ ทักทายพระอาจ๋ารย์มา สาธุ โดยโยมหัวโกนมาปัญญาคำนะ ฉากหลังงามแต๊ๆ นะ แล้วก็โยมเพ็ญศรี โยมเพ็ญศรี ศรีสุทธะนะ นมัสการพระอาจ๋ารย์มา ติดต๋ามฮับฟังอยู่เจ้านะ สาธุนะ ปี้บัวคำ พิชัยวงศ์ ได้หื้อก๋ำลังใจ๋มา สาธุ สาธุ แม่ถนอม พันล้อม แล้วก็อันโยมคำสุข โยธิน ดูเหมือนว่าอัน เดี๋ยวเน่อ พระอาจ๋ารย์ดูกำ มีบางท่านส่งมาตี้ตางเมสเซนเจอร์ ทักทายพระอาจ๋ารย์มา อ๋อ นี่เจอละ โยมกันวรา พันไพโรจน์นะ กราบนมัสการครับพระอาจารย์ พระอาจารย์อยู่ที่ไหนคะ น่าจะ ไม่แน่ใจว่าฟังพระอาจารย์ทางเฟซบุ๊กอยู่หรือเปล่า หรือว่าทักทายกันมาตามลิงก์อะเนาะ ก็อยู่ที่ลำปาง พระอาจารย์อยู่ที่ลำปางนะ เพราะว่าเห็นส่งตรงนี้มา โมทนาสาธุด้วย เดี๋ยวอันชั่วโมงต่อไปเนาะ ศรัทธาเนาะ พระอาจารย์นั้นจะนำเทปออก เราก็ถือโอกาสได้เจริญพรกับศรัทธาญาติโยมทุกคนด้วยนะ อยู่ดีมีสุข บุญก้ำบุญจูบุญฮักษากู้คู่กู้คน ฝึกจิตใจ๋ของตั๋วเองหื้อมีความมั่นคงหนักแน่นนะ อะหยังมากระทบก็จะไปหวั่นไหวง่ายๆ นิ่งๆ เฉยๆ นะ ทิ้งอารมณ์ไปเสีย ถือเสียแต่ว่ามันเป๋นเรื่องตี้เกิดขึ้นแล้วดับไปเนี่ยนะ ถ้าฝึกใจ๋ตี้อี้เนี่ย มันก็เยียะหื้อเฮาตังหลายได้เข้าใจ๋ว่า กำว่าธรรมโอสถหรือพระธรรม ถือว่าเป๋นยาปากใหญ่ตี้ศรัทธาตังหลายได้ปากั๋นอู้อยู่เสมอนั่นนะว่า เพราะมันไปฮักษาโรคตางใจ๋ หื้อหายสนิท จุ่มเย็นชุ่มฉ่ำจื้นใจ๋ เนี่ยเนาะ ศรัทธาเนาะ กั๋นกู้คู่คน และลืมบ่ได้ ขาดบ่ได้ก็คือกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปนะครับ ตี้อยู่ใก้อยู่ไก๋หยังต่างๆ มีโอกาสได้แวะเวียนมาฟัง แวะเวียนมากดไลก์กดแชร์กั๋นนักพอสมควรเลยนะครับนะ จะได้ก็กราบขอบคุณครูบาอาจ๋ารย์ตวยเนาะ ก็มีหยังตี้จะหื้อฮับใจ๊ก็ยินดีนะครับ เพราะได้อู้อยู่เสมอว่าครูบาอาจ๋ารย์ได้มีเมตต๋าเนาะ มีเมตต๋าในก๋านฮับฟังพ่องหยังพ่องอี้นะ ก็ต้องกราบขอบพระคุณเป๋นอย่างสูงนะครับ ขอถวายความเคารพครับผม